ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ޗެއާޕާސަން މޫސާ މަނިކް، މާލެ ސިޓީ މޭޔަރ ނާޒާން އަލި މަނިކް، އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ އެންމެ މެމްބަރުންނާއި އަދި ވަކިން ޚާއްޞަކޮށް މިތަނަށް ވަޑައިގެން ތިއްބެވި ހެންވޭރުގަ ދިރިއުޅޭ، ކުޑަހެންވޭރުގަ ދިރިއުޅޭ އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. މާލޭގެ ގޭގެއިން ފެންނަ މަންޒަރަކީ ތަފާތު މަންޒަރެއް. އެއްފަރާތުން އެއްކޮޅުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެނޭ، ވަރަށް ނިކަމެތި ބިކަ ހާލުގަ، ކުދިކުދި ތަންތަންކޮޅުގަ ދިރިއުޅެމުން އަންނަ އާއިލާތައް. އަޅުގަނޑުމެންނަށް ފެނޭ، އަޅުގަނޑަށް ދެވޭ، ޒިޔާރާތް އެބަ ކުރެވޭ، ވަރަށް ތަނަވަސް އަދި އެހާމެ އަރާމުގަ ދިރިއުޅެމުން އަންނަ މާލޭގަ ދިރިއުޅޭ އާއިލާތައް ވެސް. ނިކަމެއްޗަކަސް، މުއްސަންޖަކަސް، ފަގީރަކަސް، މި ހުރިހާ ރައްޔިތުންގެ ވެސް ހަމަ އޮންނަނީ އެއް އުއްމީދު، އެއީ ތަރައްގީ. ހަމަ ބޭނުންވަނީ އެއް ކަމެއް، މިއަދަށްވުރެ ރަނގަޅު ގޮތެއް ވުން. އެންމެން ވެސް އެދެނީ އަޅުގަނޑުމެންނަށް ފާގަތި މުސްތަގްބަލެއް. އަޅުގަނޑުމެންގެ ދަރިންނާއި އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށް ރަނގަޅު ގޮތެއް ހޯދޭނެ ގޮތްތަކެއް މި ދިވެހިރާއްޖޭގަ ގާއިމްވުން. ހެންވޭރުގަވެސް، ގަލޮޅުގަވެސް، މައްޗަންގޯޅިޔަސް، މާފަންނަކަސް، މި މާލޭގަ މީހުން ތޮއްޖެހިފަ އޮތް މިންވަރު އެއީ، ކޮންމެ މީހަކު އެތަން ބަލާލިނަމަވެސް ފިއްކަނޑައިގެން ދާނެ ކަމެއް. އެންމެ ބޮޑު އަދި ހިތާމަޔަކީ މީ އެއްވެސް ހާލެއްގަ މިކަން އޮންނާންވީ ގޮތެއް ނޫން، އަދި އޮންނަން ޖެހޭ ގޮތެއް ވެސް ނޫން. އަޅުގަނޑުމެން ދިވެހިންނަށް ހައްގީ މިމިންވަރެއް ނޫން. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ތަނަވަސްކަން އަދި ގުދުރަތީ ވަސީލަތްތައް އެބަ ހުރި. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަށް ރީތިކޮށް ތާހިރު ދިރިއުޅުމެއް އުޅެވޭނެ މިންވަރަށް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެނގިވަޑައިގަންނަވާނެ ބޮސްކާލިސުން ބިން ހިއްކާއިރުގަ އަކަފޫޓަކަށް، އެ ބިމުގެ އަކަފޫޓަކަށް ނުޖެހޭ ރަނގަޅު 30، 40 ރުފިޔާ. އަޅުގަނޑުމެން ރާއްޖޭގެ ގިނަ މީހުން ބޭނުންވެގެން މިއުޅެނީ 1200އެއްހާ އަކަފޫޓު. އަދި އެ 1200 އަކަފޫޓު ބޭނުންވެގެން މިއުޅެނީ 12 ހާހެއްހާ މީހުން. މި ރާއްޖޭގަ ފަޅު ނެތީކީއެއް ނޫން، މާލެއާ ޖެހިގެން ވިދިގެން ވެސް ހިއްކެން ނެތީކީއެއް ނޫން. އަޅުގަނޑުމެންނަށް އަތްނުފޯރާ އަގެއް އެކަމަށް ދައްކަން ޖެހެނީކީއެއް ނޫން. ދަންނަވަންތޯ، 800 އިތުރު ފުލުހުން ގެނައުމުގެ 2 އަހަރު ދުވަހުގެ ހަރަދު ވެގެން ދާނެ މި މާލޭ ސަރަހައްދުގަ ދިރިއުޅޭ ހުރިހާ އެންމެނަށް ބޯހިޔާވަހިކަން ހޯދާދޭން. ކޮންކަމެއްތޯ ބޭނުމީ؟ ބޭނުން ކަމެއް އިނގޭނީ އެ އުފެދޭ ވެރިކަން އެއީ ކޮން ސިފައެއްގަ ކޮން ގޮތެއްގަ އުފެދުނު ވެރިކަމެއްތޯ އަޅުގަނޑުމެންނަށް އެނގުނީމަ. އެސްއޯ ފުލުހުން ވެރިކަން އުފެއްދީމަ ބޭނުން ފުއްދާދޭން ޖެހޭނީ އެސްއޯ ފުލުހުންގެ. ރާއްޖޭގެ ރައްޔިތުން ނުކުމެ ވެރިކަމެއް އުފެއްދީމަ ވެރިކަމުގެ ފަރާތުން ބޭނުން ފުއްދާދޭން އެ ޖެހެނީ ދެން ރާއްޖޭގެ ރައްޔިތުން. އަޅުގަނޑުމެން ބޭނުންވަނީ ރައްޔިތުންގެ ބައިވެރިވުމާ އަދި ރައްޔިތުންގެ އިޙްތިރާމާ ގަދަރާ އެކީގަ މި ރާއްޖޭގަ ވެރިކަން އުފެދިގެން އަންނަން ވެސް، އަދި މި ރާއްޖޭގެ ވެރިކަން ދެމި އޮންނަން ވެސް. ރާއްޖޭގެ ވެރިކަން ހެޔޮ ގޮތުގަ ބޭއްވުމާ އަދި ރާއްޖޭގެ ރައްޔިތުންގެ ތަރައްގީ ހޯދުމަށްޓަކާ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީން ކޮންމެހެން މާ އާ ވިސްނުމެއް ނެރުނީކީއެއް ނޫން. ގައުމީ އިންސާނީ ހަޔާތް އަދި ގައުމުތަކުގެ ހަޔާތް އަޅުގަނޑުމެންނަށް ދައްކާދީފަ ހުރި ކިތަންމެ ތަޖުރިބާއެއް ފިލާވަޅެއް އެބަހުރި. މި ދިވެހި ރާއްޖެއިން ފެންނާން ހުރި ކިތަންމެ ހަގީގަތެއް އެބަވޭ. ހޯދާދޭން މި ޖެހެނީ ރައްޔިތުންގެ އިޖްތިމާޢީ ރައްކާތެރިކަން. އެއަށް ފަހުގަ ވާދަވެރި އިޤްތިޞާދަކަށް މި ރާއްޖެ ހުޅުވާލަން މި ޖެހެނީ. ވާދަވެރި އިޤްތިޞާދަކަށް. ވާދަވެރި އިޤްތިޞާދަކަށް ހުޅުވާލެވުނީމާ، ރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާވެގެން ދާނެ. އެހެން ނަމަވެސް، އިޖްތިމާޢީ ރައްކާތެރިކަން ރައްޔިތުންނަށް ހޯދާ ނުދީ، ވާދަވެރި އިޤްތިޞާދަކަށް ރާއްޖޭގެ އިޤްތިޞާދު ހުޅުވާލާފި ނަމަ، ނިކަމެތި ފަގީރުންނަށް ޖެހޭނެ ހާލު ވަރަށް ބިކަވާނެ. އެހެންވެ، އެމްޑީޕީގެ އެންމެ ފުރަތަމަ މަސައްކަތަކަށްވީ، އަޅުގަނޑުމެންގެ ސަރުކާރުގެ އެންމެ ފުރަތަމަ މަސައްކަތަކަށްވީ، ރައްޔިތުންނަށް އިޖްތިމާޢީ ރައްކާތެރިކަން ހޯދާދިނުން. މިދެންނެވި އިޖްތިމާޢީ ރައްކާތެރިކަން ބިނާވެފަ އޮންނަނީ މައިގަނޑު ހަތަރު ކަމެއްގެ މައްޗަށް. ބޯހިޔާވަހިކަން، އަދި ބޭސްފަރުވާ ލިބުން، ޕެންޝަނެއް ލިބުން، ރަނގަޅު ތައުލީމެއް ލިބުން. މި ކަންކަން އަޅުގަނޑުމެން އެންމެނަށްވެސް އެބަ ވާންޖެހޭ. ރަނގަޅު ބޯހިޔާވަހިކަމެއް އެބަ އޮންނަންޖެހޭ. ޕެންޝަނެއް އެބަ ލިބެންޖެހޭ. ބަލިވީމަ ބޭސް އެބަ ކުރެވެންޖެހޭ. އަޅުގަނޑުމެންގެ އަމާޒަކަށްވީ އެކަންކަން ކުރުމަށްޓަކާ ދައުލަތުގެ އާމްދަނީ، ސަރުކާރުގެ އާމްދަނީ އިތުރުކުރުން. ހިސާބު ޖެހީމާ ވަރަށް ބޮޑަށް ސާފުވޭ، މި ހުރިހާ ކަމެއް ކުރެވެން އެބައޮތްކަން އަހަރެއްގެ މައްޗަށް 2 ބިލިއަން ރުފިޔާ ތެދުކުރީ. އަޅުގަނޑުމެންނަށް 2008 ވަނަ އަހަރު ދައުލަތުގެ ސަރުކާރުގެ އާމްދަނީގެ ގޮތުގަ ލިބުނީ 7 ބިލިއަން ރުފިޔާ. އޭގެ ތެރެއިން 4 ބިލިއަން ރުފިޔާ ހަރަދު ކުރަން ޖެހުނީ މުސާރަ. އަދި އަނެއް 4 ބިލިއަން ރުފިޔާ ހަރަދު ކުރަން ޖެހުނީ ފެނާ ކަރަންޓާ މަރާމާތާ ހިންގުމަށް. ހިދުމަތަށް އަޅުގަނޑުމެން އަތަކު ފައިސާއެއް ނެތް. އެހެންވީމާ، ސަރުކާރުން ތައާރަފް ކުރީ ޖީއެސްޓީ، މުދަލާ ހިދުމަތުގެ އަގުން ޓެކްސް ނެގުން، އަދި އާމްދަނީން ޓެކްސެއް ނެގުމާއި، ވިޔަފާރީގެ ފައިދާއިން ޓެކްސެއް ނެގުން. ނަތީޖާއަކަށް ވެގެން ދިޔައީ، ޕެންޝަން ވެސް ދެވެން ފެށުނީ. އަދި އާސަންދަގެ ދަށުން މުޅި ރާއްޖޭގެ އެންމެނަށް ހިލޭ ބޭސްފަރުވާ ކޮށްދެވެން ފެށި. އަދި އަޅުގަނޑުމެންނަށް ބޯހިޔާވަހިކަމަށް ބޭނުންވާނެ ރަނގަޅު ސިޔާސަތެއް ކަނޑައެޅުމަށް ބޭނުންވާ ފައިސާ އެއްކާރި ކުރެވުނު. މިހާރު މާލޭގަ މި ދޫކުރެވޭ ފްލެޓްތައް ޝަރުތު ހަމަވާ މީހުންގެ ގޮތުގަ އެ ބަލާގަންނަނީ އެ ތަކެއްޗަށް ލާރި ދެވޭނެ މީހުން. އެ ފްލެޓްތަކަށް ކޮންމެހެން ބިމަށް ބޭނުންވެފަ ތިބި މީހުނެއް ނޫން، އަދި ދިރިއުޅުން ދަތި މީހުނެއް ނޫން. އެ ތަންތަނަށް ލާރި ދެވޭނެ މީހުން. މިގޮތަށް މިކަން ކުރާން މި ޖެހެނީ އެ ފައިސާ އަނބުރާ އޭގެން ހޯދުމުގެ މާބޮޑު ނިޔަތެއް ގެންގުޅެވޭތީވެ. ބޯހިޔާވަހިކަމުގެ ފައިސާ ހޯދާން މި ޖެހެނީ ޓެކްސުން. އިޖްތިމާޢީ ރައްކާތެރިކަމަށް ކުރާ ކަމެއް އެއީ. އަޅުގަނޑު މާލޭގަ ދާ ތަނަވަސް ގޭގެއަކުން ނޭދޭ އެމީހުން އެކަނި ތަނަވަސްކަންމަތީގަ އުޅޭކަށް. ރާއްޖޭގެ މުއްސަނދިންނަކީ އަމިއްލަ އެދުން ބޮޑު ބައެއް ނޫން. އެމީހުނެއް ނޭދޭ އެމީހުންނަށް އެކަނި ހުރިހާ އެއްޗެއް އޮންނާކަށް. ޖެހިގެން ހުންނަ މީހާ އަވަށްޓެރި މީހާޔަށް ފަގީރުކަމުން އަރާ ނުގަނެވޭހާ ހިނދަކު ތިމާގެ އަމިއްލަ ތަނަވަސްކަމުގެ ބޭނުމެއް ނެތްކަން އަޅުގަނޑުމެން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އެބަ އިނގޭ. ތިމަންނާޔާއި ތިމަންނާގެ ދަރިން އެކަނި ތަނަވަސްކަންމަތީގަ އުޅިގެނެއް އަޅުގަނޑުމެން މި ބޭނުންވާ އުފާތެރިކަމެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ، ހިތްހަމަޖެހުމެއް ވެސް ނުލިބޭ. އެހެންވެ ގައުމުތަކުގަ ޓެކްސްގެ ނިޒާމެއް އޮންނަނީ. އެހެން ވެގެން މި ތަނަވަސް ކަމުން ނެގޭ ޓެކްސް ބޭނުން ކޮށްގެން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭންވީ. އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން، ޔަގީންކޮށް އަރުވަން. އެމްޑީޕީގެ 5 އަހަރެއްގެ ތެރޭގަ ރާއްޖޭގަ ގޯއްޗަކަށް ބޭނުންވެފަ އޮންނަ ކިއުއެއް ނޯންނާނެ. އިރާދަކުރެއްވިޔާ ނޯންނާނެ. އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް، އަޅުގަނޑަށް ޔަގީން ކަށަވަރު ކަމެއް. އަދި އަޅުގަނޑުމެންނަށް ކުރުން މަޖުބޫރު ކަމެއް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ ރާއްޖޭގެ ރައްޔިތުންނަށް، ހުރިހާ ރައްޔިތުންނަށް ފްލެޓް ދޮންބެ އެންމެނަށް ފްލެޓް އަޅާދޭ. ފްލެޓާ ގުޅޭ ހުރިހާ ކަމެއް އިރާދަކުރެއްވިޔާ ހަމަޖެހޭނެ. ހަމަ އަޅުގަނޑު ދަންނަވާނީ ކަންބޮޑުވެ ނުލައްވާށޭ. އަޅުގަނޑުމެން ކުރަން އޮތްހާވެސް ކަމަކީ ކަރުދާސްކޮޅުގަ ފާހަގަ ޖެހުމޭ. އަޅުގަނޑުމެންގެ ސަރުކާރެއް އުފައްދަން ހިނގާށޭ. އަޅުގަނޑުމެން ނުކުމެ އަޅުގަނޑުމެނަށް މިކަން ކުރެވޭނެ. އަޅުގަނޑުމެން މިކަން ކުރާއިރުގަ އެބަ ގެންގުޅެން ޖެހޭ އެހެން ގައުމުތައްވެސް ގެންގުޅޭ އިޤްތިޞާދީ ވިސްނުމެއް. އެއީ އެންމެ ބޮޑަށް ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕްގެ ގޮތުގަ އަޅުގަނޑުމެން އަމިއްލަ މީހުނާ ސަރުކާރާ ބައިވެރިވެގެން އާންމު ޚިދުމަތްތައް ދެވޭނެ އުސޫލެއް ރާއްޖޭގަ ތައާރަފް ކުރަންޖެހޭ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ރާއްޖޭގެ ސްކޫލްތަކަށް ދާ 1 ލައްކަ ކުދިންގެ ތެރެއިން ރަނގަޅު 25,000 ކުދިންނަކީ ވަރަށް ތަނަވަސް ގޭގެއިން މަދަރުސާތަކަށް ދާ ކުދިން. އެކުދިންނަކަށް ހަގީގަތުގަ މާ ބޮޑު ތަނަވަސްކަމާ އެކީގަ އެ ކުރާންޖެހޭ ކަންކަން ސަރުކާރުން މިދޭ ޚިދުމަތްތަކުގެ ތެރެއަކު ނުދެވޭ. ސަރުކާރުން ކުއްޖަކަށް މި ހޭދަ މި ކުރެވެނީ 2300 ރުފިޔާ. މި 25,000 ކުދިންނަށް އަމިއްލަ ތައުލީމެއް. މިހާރު އިރާދަކުރައްވައިގެން ޣިޔާސުއްދީން ސްކޫލް އެދަނީ 12 ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕެއްގެ ތެރޭގަ ހިނގަމުން. ޣިޔާސުއްދީން ސްކޫލްގަ އެވާ 800 ކުދިންނަށް ސަރުކާރުން 2300 ރުފިޔާ ހަރަދު ކުރަން ނުޖެހުނީމާ، ދެން ތިބި އެހެން ނިކަމެތި ކުދިންނަށް ހަރަދު ކުރުމަށް ހުރި ފައިސާ އިތުރުވެގެން ދަނީ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ޕަބްލިކް ޕްރައިވެޓް ޕާޓްނަރޝިޕްގެ ދަށުން ތައުލީމީ އަދި މަތީ ތައުލީމުގެ ހިދުމަތް ވެސް ދިނުން. އެއަށްފަހު އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ދަށުން ސީދާ ދަރިވަރަށް މަދަރުސާގެ ފީ ދައްކާނެ އެހީތެރިކަން ފޯރުކޮށްދިނުން. ހިދުމަތް ދޭން ޖެހޭނީ އަމިއްލަ ފަރާތްތަކުން. ދަރިވަރަށް ދޭންޖެހޭ، ދަރިވަރު ދޭންޖެހޭ، ދައްކާންޖެހޭ ފީ އެއީ އެހީގެ ގޮތުގަ ސަރުކާރުން ފޯރުކޮށްދޭނެ. އަޅުގަނޑުމެން މި ދަންނަވާ އިޖްތިމާޢީ ރައްކާތެރިކަންކީ މިދެންނެވި އެ އެހީތެރިކަން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. އަޅުގަނޑުމެންނަށް މިދެންނެވި އުސޫލުގަ މި ރާއްޖޭގެ އާއްމު ކިތަންމެ ކަމެއް ހިންގެން އެބައޮތް. އަދި މި ރާއްޖެ ބަދަލު ކުރެވެން ވެސް އެބައޮތް. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތެދަށްވެސް ދަންނަވާނީ އެއީ މެޓައެއް. އަޅުގަނޑުމެންނަށް އެކަން ފަސޭހަކަމާއެކީގަ ވާނެ. ވާނެ އެންމެ ބޮޑު ސަބަބަކީ މި ރާއްޖޭގެ މުއްސަނދިކަމަށްޓަކާ، މި ރާއްޖޭގެ ރައްޔިތުންގެ ކުޅަދާނަކަމަށްޓަކާ، އެ ރައްޔިތުން ހޭނިގަންނަލެއް ފުރިހަމަކަމާއި، އަދި ކަންކަމަށް ބޭނުންވެ ފެތުރިގަންނަލެއް ބޮޑުކަމަށް. ގެސްޓް ހައުސްއެއް ހަދަން ތިން މީހުން ކާރީގަ ނަސޭހަތްތެރިވެ ވާހަކަ ދެއްކީމަ، ނިދާ ހޭލާއިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ހުންނަނީ ހަދާފަ. އަޅުގަނޑު އުކުޅަހަށް ދިޔައިރު ވެސް އެތާ ހުރީ ހަދާފަ، ރަސްދޫއަށް ދިޔައިރު ވެސް އެތާ ހުރީ ހަދާފަ، ތިނަދޫގަ ވެސް ހަދާފަ، މާފުރީގަ ވެސް ހަދާފަ، ރާކަރަދޫގަ ވެސް ހަދާފަ، ކުޅުދުއްފުށީގަ ވެސް ހަދާފަ. އަޅުގަނޑުމެން ދެ ހަފްތާއަށްފަހު ނިދާ ހޭލާއިރުގަ އަނެއްކާވެސް ކުއްލިއަކަށް ހަމަ ކޮންމެ ރަށެއްގަ، ކޮންމެ ރަށެއްގަ އޮޑިވެރިއެއް މި ހުންނަހެން 10 ގެސްޓް ހައުސް އޯނަރުން ވޭ. އެ 10 މީހުންނަކީ ތަނަވަސް ރަނގަޅު ރަށުގެ މުއްސަނދި މީހުންނަށް ވެގެން، އަދި އެ ރަށުގަ 20، 30 އިތުރު ވަޒީފާ އުފެދިގެން ދާނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ރާއްޖެ ބަދަލު ކުރެވޭނެ. އަޅުގަނޑު ނިންމާލުމުގެ ކުރީގަ ދަންނަވާން ބޭނުން، އަޅުގަނޑުގެ މައްޗަށް ދައުވާ ކުރުމަށް ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރަކު ރާއްޖޭގެ ވަކީލެއްގެ އަރިހުގަ ދެންނެވި ކަމަށް އެ ވަކީލް އެބަ މިހާރު ވިދާޅުވޭ. އަދި އެ ވަކީލް އެބަ ވިދާޅުވޭ، އެބޭފުޅާ ވާނީ އެ ވާހަކަ ލިޔުމުން އުއްތަމަ ފަނޑިޔާރަށް ވެސް ދަންނަވާފައި. އެފަދަ ވާހަކައެއް އުއްތަމަ ފަނޑިޔާރަށް އެނގިވަޑައިގެން ހުންނަވާ، ދެން ފަނޑިޔާރުގެ ކިޔައިގެން އެބޭފުޅާ ވެސް ވާހަކަ ދައްކަވަން އުޅުއްވާނެ ކަމެއް ނެތް. މި ކަން އެބޭފުޅާ ޖެހޭނެ ބައްލަވަން. އެބޭފުޅާގެ ފަނޑިޔާރު ގޭގަ އިންނެވި ފަނޑިޔާރެއް ރާއްޖޭގެ ގާނޫނީ ވަކީލެއް ގާތުގަ މި ބުނަނީ، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް އެބޭފުޅާ ދައުވާ ކުރަން، ދައުވާ ހުށަހަޅުއްވާށޭ މިބޭފުޅާގެ ކޯޓަށް. އެ ވާހަކަ އުއްތަމަ ފަނޑިޔާރަށް ލިޔުމުން ދެންނެވީމާ، އެ ކަން އުއްތަމަ ފަނޑިޔާރު ޖެހެނީ ބައްލަވަން. ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަނުން އެ ވިދާޅުވާ ފަނޑިޔާރު ހޯއްދަވާފަ، އޭނާ އަތުން ފަނޑިޔާރުކަން ނެގުން ވަރަށް މުހިއްމު. އަޅުގަނޑުމެން ފަނޑިޔާރުގެ އިސްލާހު ކުރާނަން. ރާއްޖޭގެ ފަނޑިޔާރު ގެތަކުގަ ފަރާތް ފަރާތަށް ޖެހި، އާއްމު އުސޫލުތަކުން ދުރުވެ، އިންސާފުން ބޭރުގަ ކަންތައް ކުރަން ހިތްނިޔަތްގަނެގެން ތިއްބަވާ ބޭފުޅުން ބައިތިއްބާކަށް ރާއްޖޭގެ ގާނޫނެއްވެސް އަދި ރާއްޖޭގެ ރައްޔިތުންގެ ޚިޔާލެއް ފިކުރެއްވެސް ތަނެއް ނުދޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔަކާ އެކަމަކަށް ތަނެއް ނުދޭނަން. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެން ރާއްޖޭގެ ޝަރުއީ ނިޒާމް އިސްލާހު ކުރާނެ. އޭގެ ތެރޭގަ ސުޕްރީމް ކޯޓު ވެސް އިސްލާހު ވެގެން ދާނެ. އަޅުގަނޑުމެންނަށް އެ މަސައްކަތެއް އިރާދަކުރެއްވިޔާ ހުއްޓައެއް ނުލާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މިއަދަށްވުރެން އަދި މާ ފާގަތި މުސްތަޤްބަލެއް ލިބުން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. والحمد لله. السلام عليكم.